안녕하세요, 그겁니다. 이번에 소개할 자료집은 저 멀리 유럽에 있는 다코란 회사에서 발매한 Uncovering the English Electric Lightning 자료집입니다. 그리고 옆에 보이듯이 DVD 자료집도 있습니다. 벨기에 다코에서 발매한 메인 자료집 중에서 여섯 번째 자료집이고요. 작년 2016년 11월에 발매를 했습니다. 그리고 총 페이지 수는 160페이지고요. 올 칼라 사진이 수록되어 있습니다. 권당 가격은 34.75 유로이고요. 옆에 보이는 이 DVD 자료집이 있는데 이 DVD는 별도 판매를 하고 있지 않습니다. 자료집과 DVD 합본으로만 판매하고 있는데요. 이 합본 가격이 47.50 유로입니다. 저는 이 자료집과 DVD를 다코 홈피에서 구입을 했고 배송비 포함해서 62.75 유로가 소요가 됐고요. 한화로 계산하면 약 82,000원 정도 비용이 들어갔습니다. 음, 잉글리시 일렉트릭 라이트닝 운영국은 영국 사우디 쿠웨이트가 있고요. 퇴역은 영국 공군에 1988년에 퇴역을 했습니다. 네. 다섯 번째 자료집인 F104G 스타파이터가 2013년도에 나왔는데요. 3년 만에 지금 나온 자료집인데 사실 라이트닝 자료집이 나올 줄은 전혀 몰랐습니다. 근데 라이트닝 자료집도 다른 기체와 마찬가지로 이런 알찬 구성으로 편집이 된 디테일 사진 자료집이 별로 없거든요. 네, 지금 구하기도 힘들고 그래서 저는 다코에서 이제 발매하자마자 음, 좋은 기회가 있을 때 바로 구입을 했는데요. 구입해 본 바 뭐 아주 알찬 구성이라서 후회는 없습니다. 네. 그래도 앞서 말씀드렸지만 1988년도에 퇴역을 했기 때문에 어, 이 자료집에 수록된 기체 사진들은 대부분 퇴역 후 기체 사진들로 구성되어 있고요. 그렇지만 기체 보관 상태가 아주 좋아서 자료를 보는 데는 전혀 문제가 없었습니다. 어, 다루고 있는 형식은 라이트닝 F1, F1A, F2, F2A, F3, F3A, F6, F53, T5 이런 바리에이션을 두루두루 다루고 있습니다. 그리고 책 뒤에는 1대48 스케일과 1대72 스케일 도면이 포함되어 있습니다. 자, 그러면 DVD 자료집은 잠시 후에 살펴보기로 하고요. 네, 옆으로. 자, 한번 책을 한번 훑어볼까요? 네, 뒤에 도면까지 살펴봤습니다. 첫 번째 한번 보면 네, 이렇게 책갈피가 들어있는데요. 요거는 다코 홈페이지에서 구입하는 분들에게만 제공하는 서비스인 것 같아요. 네, 요거는 좋습니다. 네, 잠시 옆으로 빠져 있고, 네, 훑어 보면, 네, 네, 라이트닝의 특이한 기수 레이돔입니다. 미그 21 피시베드를 연상하는 그런 기수 레이돔이 보이고요. 그 다음에 네, 라이트닝의 캐노피 형상입니다. 네, 그 다음에 네, 주익, 네, 주익 디테일이 쭉 있고요. 네, 그 다음에 엔진이 좌우가 아닌 상하로 상하로 배치가 되어 있죠. 여기 또 라이트닝 특유한 프로포션을 인데 이런 디테일, 네, 엔진 디테일이고요. 그 다음에 뒤로 쭉 넘기면 첫 번째 형식인 F1과 F1A 조종석 디테일입니다. 네. 다음으로는 쭉 넘어가서 F6 조종석 디테일이 있고요. 네.
뒤로 좀 넘기면 네, 좌우 콘솔, 스로틀 네, 이런 디테일이 아주 상세하게 오밀조밀하게 사진 배치가 되어 있고 설명도 잘 되어 있습니다. 네. 자, 그 다음에 F6형에 장착되어 있는 네, 마틴 베이커 마크 4 사출 자석입니다. 네. 이 마크 4 사출 자석도 여러 종류가 있더라고요. 네, 자료지를 보면 한 세 종류 4BS, 4BSA, 4BST 이런 식으로 세부 바리에이션이 있는 걸 확인할 수 있습니다. 네, 다음 장을 넘겨보면 네, 여기 보면 네, 마틴 바이커 네, MK4 BSA 사출 자석 사진이 상세하게 수록되어 있습니다. 네, 그리고 앞에 조금 넘어가 보면요, 네, 특이한 형상의 네, T5 네, 사진을 볼 수가 있는데요. 네, 보통은 이제 앞뒤 텐덤 방식으로 좌석이 배치되어 있는데 이 라이팅은 좌우 네, 패러럴로 배치되어 있습니다. 그래서 좀 기수 형상이 조금 네, 안 이쁘죠? 네, 물론 이런 것도 좋아하시는 분도 계십니다. 네, 그 다음 디테일 사진을 보면 네, 라이트닝이 이제 메인 엔딩 기어 모습입니다. 약간 기울어져 있는데요. 네, 기수 앞부분으로 좀 튀어나와 있고, 네, 이런 식으로 장착이 되어 있고 설계가 되어 있습니다. 네, 그 다음에 그 기수 레이도 안쪽 에어 인테이크 덕트 모습입니다. 네, 기체를 분해하기 전에는 좀 살펴보기 힘든 네, 그런 모습이죠. 네. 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 뒷부분에는 이제 라이트닝 기체에 장착할 수 있는 모장들을 소개하고 있는데요. 이 모장은 파이어 스트레이크 미사일입니다. 지금 탄두 형상을 보면 네, 기존에 봐왔던 탄두 형상하고는 전혀 다릅니다. 네, 네, 이런 모습들. 네. 모형으로 재현한다면 아마 투명 부품으로 재현을 해야 되겠죠. 네. 다음 뒤쪽에 보면 네, 또 다른 모장인 레드탑 미사일. 네. 왜 레드탑인지는 좀 자료를 좀 살펴 봐야 될 것 같지만 네. 이런 식으로 탄도 형상이 되어 있고요. 전체적인 탄체 형상 네. 잘 찍어 놨습니다. 네. 그리고 맨 뒤에 보면 네. 이렇게 도면이 있는데요. 네. 조종석 전방 계기판 좌우 콘솔 네, 이런 자료들 그다음에 어떤 계기판인지 설명을 잘 해놓고 있고 네, 이렇게 1:48 스케일 도면이 있고요. 바로 또 뒤쪽에 네, 주익 네, 관련된 도면 1:48이 계속 이어지면서 네, 이쪽에는 1:7이 네, 스케일 도면이 그려져 있습니다. 네. 네, 이렇게 됐고 맨 뒤에는 네, 라이트닝 이름답게 네, 빠지시 네, 라이트닝이 치는 상황에서 찍은 사진 뭐 합성인지 뭐 실사인지는 모르겠습니다만 네, 멋있습니다. 네. 자, 이렇게 메인 자료집 소개를 했고요. 네, 요거 이번에는 네, DVD 자료집입니다. 요거는 앞서 말씀드렸듯이 별도 판매는 안 하고 있어요. 네, 자료집하고 같이 구입을 하셔야 되는데요. 한 13유로 네, 요 정도 가격인데요. 제가 자료집을 요 안의 내용을 살펴본 바로는 충분히 구입할 가치가 있는 자료집들입니다. 그 다커에서 설명하는 걸 말씀드리면 여기 자료집에 포함되어 있지 않은 대부분의 사진 자료가 여기 들어있다고 얘기를 했거든요.
거기서는 한 2250장 정도의 사진이 이 DVD에 들어있다고 설명이 되어 있는데, 제가 받아서 사진 개수를 세어보니까 사진은 총 2118장입니다. 그래서 다코에서 얘기한 거하고 한 132장 정도 적게 들어있긴 한데, 뭐, 네, 충분하게 양이 들어있어서 네, 좀 양이 좀 차이가 나지만 네, 그냥 넘어갈 수 있는 정도고요. 용량은 3GB 정도 됩니다. 그리고 해상도는 뭐 개인이 자료로 보기에 충분하기 때문에 부족함이 없고요. 다코 주인장의 요청이 있었기 때문에 네, DVD 안의 내용은 이제 공개를 안 하려고 합니다. 네, 구입해서 보시라 요 말씀이죠. 요즘 DVD 케이스는 제가 국내에서는 못 보던 이런 거예요. 그래서 요거를 네, 버튼을 싹 누르면 이렇게 튀어나오거든요. 네, 이렇게 나오고요. 살살 조심해서 꺼내보면 네, 표면에 약간 상처가 있습니다만 네, 3GB 꽉 차 있고요. 혹시나 해서 저는 저 컴퓨터에 백업을 해 놓은 상태입니다. 네, 그래서 만약에 요 잉글리시 일리트리 라이트닝 자료집을 구입한다고 하신다면 요 DVD 자료집도 같이 구입하시는 게 더 좋을 것 같습니다. 네, 여기 안 들어있는 또 사진 자료집이 상당히 많기 때문에 아주 정리도 잘 되어 있습니다. 폴더도. 네, 그래서 자료를 찾아보는데 전혀 불편함이 없습니다. 네, 그래서 이렇게 닫고 이번에 6번째로 발매된 Uncovering the English Electric Lightning 자료집과 DVD 자료집을 소개해 드렸고요. 조만간 다코에서 7번째 자료집이 나올 것으로 지금 예상이 되고 있어요. 그래서 그 7번째 자료집도 발매가 되면 제가 곧바로 구입해서 네, 유튜브하고 제 블로그에 자료집을 좀 소개하는 것으로 하겠습니다. 네, 영상 끝까지 봐주셔서 감사합니다. 이상 쿠그였습니다. Thank you for watching. See you later.